అందరూ ఒకటి ఆలోచించుకోవాలి. ఏందంటే, రేవంత్ రెడ్డి గారు ఏ ఉద్యమాలు చేయలేదు. ప్రజానాయకుడిగా పేరు రాలేదు. పొలిటికల్ లీడర్‌గా పేరొచ్చారు. ఆయనెందుకు గెలిపిచ్చారు? హామీలిచ్చారని. బీఆర్ఎస్ మీదున్న వ్యతిరేకతని జనంలోకి తీసుకెళ్లారని. సో, వ్యతిరేకతను తీసుకెళ్లారు, గెలిచారు. ఓకే. ఫైన్. మేజర్ రీజన్ హామీలిచ్చారు. ఆ హామీలని ఎంతైనా నెరవేరుస్తున్నారా? ఆ విధంగా కొంతైనా ముందుకెళ్తున్నారా? అనేది కాంగ్రెస్ పార్టీ వాళ్ళు గూడా ఆలోచించుకోవాలి. రేవంత్ రెడ్డి గారు గూడా ఆలోచించుకోవాలి. మనల్ని నమ్మి ఓట్లేశారు. 2.5 ఏళ్లయితుంది ఏం చేయలేదు అని ఎదురు చూడాలి. రైతులు ధాన్యం కొంటలేరని బాధపడుతున్నారు. ఎంత గోస పాపం.